హాయ్ ఫ్రెండ్స్, నేను మీకు ఈరోజు పసుపుతో టీ ఎలా పెట్టుకోవాలో చూపిస్తాను. ఇది మనకి ఇప్పుడు ఇంటి దగ్గర వింటర్ స్టార్ట్ అయింది కాబట్టి కోల్డ్ కాఫ్ ఏదన్నా తగ్గిపోతుంది. మెయిన్ ఏంటంటే ఫ్యాట్ కూడా, దీన్ని ఏమంటారు, వెయిట్ లాస్ కూడా ఇది యూజ్ అవుతుంది. నేను చిన్న 1.5 కప్పు గ్లాస్ వాటర్ తీసుకున్నాను. దీంట్లో 1 టేబుల్ స్పూన్ పసుపు వేసుకుంటాను నేను. ఓకే, 1 టేబుల్ స్పూన్ పసుపు వేసుకున్నాను. అది కొద్దిగా మరగాలి, బాయిల్ అవ్వాలి. ఇదిగోండి, నేను దాంట్లో స్మాష్ చేసుకున్న పెప్పర్ వేసుకున్నాను. ఒక 4 తీసుకున్నాను. 4 పెప్పర్ వేసేసుకున్నాను. నేను సిమ్లో పెట్టాను. తర్వాత కొంచెం మీడియం ఫ్లేమ్లో పెట్టేసుకోవాలి. ఇదిగోండి, ఈ రకంగా బాయిల్ అవుతుంది మన టర్మరిక్కి. ఓకే, కొంచెం ఇప్పుడు సిమ్లో పెట్టేసుకుందాం. ఒక 2-3 మినిట్స్ ఈ రకంగా అవ్వాలి. ఒకవేళ మన దగ్గర పసుపు కొమ్ములు ఉంటాయి కదా, అవి తీసుకొని దంచి వేసుకున్నా పర్లేదు. మాకు ఇక్కడ నా దగ్గర లేవు కాబట్టి నేను పసుపు వేసుకున్నాను. ఈ రకంగా కొద్దిగా 2 మినిట్స్ ఈ రకంగా బాయిల్ అయ్యాక ఆఫ్ చేసుకోవాలి. ఇదిగోండి, ఇది బాగా అవుతుంది. ఇప్పుడు నేను సిమ్లో పెట్టుకున్నాను. ఒక 1 మినిట్ అయ్యాక ఆఫ్ చేసేస్తాను. ఓకే, నెక్స్ట్ ఆఫ్ చేసేసాను. దీనిపైన ఇప్పుడు క్యాప్ పెట్టేస్తాను. ఇదిగోండి, క్యాప్ పెట్టుకున్నాను. 2 మినిట్స్ అయ్యాక దీన్ని ఓపెన్ చేసి చూడాలి. చల్లారి 1 మినిట్ 2 మినిట్స్ అంతే. తర్వాత ఓపెన్ చేసి చూడాలి. ఇదిగోండి, 2 మినిట్స్ అయ్యింది. నేను సైడ్కి క్యాప్ తీసేసా. మన పసుపు చూసారా సైడ్కి ఎలా వెళ్ళిపోయిందో. ఇప్పుడు నేను దీన్ని గ్లాస్లో తీసేసుకుంటాను. వడగట్టుకోవచ్చు, లేదంటే అవసరం లేదు. నేనైతే డైరెక్ట్ వేసేసుకుంటాను గ్లాస్లోనే. దీంతో హనీ కలుపుకోవచ్చు. మీకు ఇష్టమైతే హనీ కలుపుకోండి. నేనైతే హనీ కలుపుకొని తాగుతాను. హనీ కలిపేసుకొని తాగొచ్చు. ఓకేనా? ఇంకోటి ఏంటి, ఇది మార్నింగ్ లేవగానే తాగితే మైండ్ చాలా ఫ్రెష్ అవుతుంది. మీరు ట్రై చేయండి. నేను గ్లాస్లో వేసుకుంటాను ఇప్పుడు. 1 నిమిషం తల్లి. ఇదిగోండి, మన పసుపు టీ రెడీ అయిపోయింది. ఓకేనా? మీరు ట్రై చేయండి, నాకు కామెంట్లో పెట్టండి ఎలా ఉందో. ఇంకోటి ఏంటి, డైలీ రొటీన్ అడిగారు కదా, నేను రేపు చూపిస్తాను. ఎందుకంటే పాపకి ఇప్పుడు ఫీవర్గా ఉంది కాబట్టి అసలు ఈరోజు చూపించలేను. శ్లోకాన్ని మళ్ళీ హాస్పిటల్ తీసుకెళ్ళాలి. ఒకటి ఫీవర్కి ఒకటి తీసుకెళ్ళాలి, తనకి టీత్ పెయిన్ అయింది అక్కడికి తీసుకెళ్ళాలి. కాబట్టి రేపు చూపిస్తాను. ఇంకోటి ఏంటి, మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, గంట కొట్టండి. ఇంకోటి ఏంటి, ఏంటిది, మీరు ఎలా తాగుతారో నాకు కామెంట్లో పెట్టండి. అండ్ ఇది ఫ్యాట్కు, మనకు బరువు తగ్గడానికి చాలా యూజ్ అవుతుంది. కోల్డ్ కఫ్కి కూడా బాగా పనిచేస్తుంది. మార్నింగ్ లేవగానే తాగేసేయండి. బాయ్ ఫ్రెండ్స్. ఓకే.